오늘도 완연한 봄 날씨가 이어지겠습니다. 낮 동안 서울 15도, 광주와 대구는 23도까지 오르면서 포근하겠고요. 다만 공기가 탁한데요. 대부분 지역에서 미세먼지 농도 나쁨 수준으로 호흡기 약한 분들은 장시간 외출 삼가시는 게 좋겠습니다. 하늘은 점점 흐려지겠습니다. 오후 한때 서울과 경기 북부, 강원 영서 북부 지역엔 빗방울 조금 떨어지겠고요. 밤에는 제주도와 전남 해안에서 비가 시작돼 내일 오후엔 전국으로 확대될 텐데요. 모레까지 제주도와 남해안, 지리산 부근엔 30에서 최고 80mm의 다소 많은 비가 내리겠고, 그 밖에 남부지방엔 20에서 60, 서울에도 5에서 10mm가량의 비가 오겠습니다. 지금 전국이 대체로 맑은 모습인데요. 곳곳에 연무가 끼어 있고요. 보시는 것처럼 점차 북서쪽에서 구름대가 유입되겠습니다. 오늘은 기압골의 영향을 점차 받으면서 전국이 차츰 흐려지겠고요. 밤에 제주도와 전남 해안에는 비가 오겠습니다. 한낮에 서울 15도, 대전 21도, 전주 22도로 오늘도 포근하겠습니다. 물결은 전해상에서 0.5에서 2.5m로 일겠고요. 전해상엔 짙은 안개 끼는 곳이 있겠습니다. 다음은 내일과 모레 날씨입니다.